ޑޮކްޓަރ މޫސާ، އަޅުގަނޑު ސުވާލެއް ކޮށްލަން ވެގެންނޭ. އާދެ، ވިދާޅު. ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ މާތްކަން ބުނެލެވިދާނެތޯ؟ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ މާތްކަމާ މަތިވެރިކަމަށް ބަލާލާއިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައި ހުރި ޙަދީޘް ބަސްފުޅުތަކާ އަދި ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބަލާލާއިރު، ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ފަޖްރުގެ ފުރަތަމަ އާޔަތުގަ، "والفجر وليال عشر والشفع والوتر والليل إذا يسر." މި އާޔަތްތަކުގަ ޢިލްމުވެރިން ބަޔާންކުރައްވާފައިވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ އަނެއް މި ކަންތައްތަކާ ބެހޭގޮތުން ހުވާ ވަޙީ ކުރައްވާފަ. އެ ފަޖުރުގެ ވަގުތު ގަންދެއްވާ ކަލާނގެ ހުވާ ވަޙީ ކުރައްވާފައި، މި ހިރި އަދަދާ އޮނަހިރި އަދަދާ ގަންދެއްވާ ވަޙީ ކުރައްވާފައި. އަދި ހަމައެއާއެކުގަ މި އަނެއް ރޭގަނޑުގެ ވާހަކަ މި ހުވާ ވަޙީ ކުރައްވާފައި. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އޭގެން އަހަރުމެން އެނގޭ އެއްޗަކީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަ. ދެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތަކަށް އަހަރުމެން ބަލާލާއިރު، ކީރިތި ރަސޫލާގެ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘެއްގަ މިއޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ޞާލިޙު ޢަމަލުތައް އެންމެ ލޮބުވެތިކަން ބޮޑީ މި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ ކަމަށް. އަދި އެހެން ޙަދީޘަކަށް ބަލާ، ޙަދީޘެއް މިއޮންނަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ޞަޙާބީ މިދަންނަވަނީ، ﷲ މަގަށް ޖިހާދު ކުރުމާ، ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ ދެންނެވީމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އާއެކޭ، އެހެނަސް މީހަކު އެ މީހާގެ މުދަލާ އެއްޗެހި ހިފައިގެން އައިސް އެ ވަނީ ހަނގުރާމަ މައިދާނަށް ގޮސް އެ ހަނގުރާމައިން އެނބުރި އަންނަ ޙާލަތު ފިޔަވައި. އެހެންވީމަ އަޅުގަނޑުމެން ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ފަދައިން ރޯދަ ހިފުމާ، މީހުން ޞަދަޤާތް ކުރުމާ، ހެޔޮ ކަންތައްތައް ކުރުމާ، ރޭ އަޅުކަން ކުރުމާ، ވީހާވެސް ބޮޑަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ކޮށްތަންވެ، އެ ފުރަތަމަ 10 ދުވަހުގެ މަތިވެރިކަމާ މާތްކަން ލިބޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުން.